দিল না, দেখলে নি? বেটাইন্তরে না নি গরিব ছোট লোক ভাবি রইছে। এ তো জানে না আমার বাবার ভাই যেন কত বড় বিজনেসম্যান। বেটায় তো বুঝের না। আমার বাপর আর ভাইর নানে শরীলো যে কাপড় আছে, ইটা দেইখা বেটা পাগল অই যিবো। ওই, ওই। আর আমার বাপর এখান চশমা বেচলে তো নানি, তার আস্তা সম্পত্তি বেচে অত টেকা পাইতো না। আমার বাপর চশমার যে দাম গো মাইজি। ওরে পুত, ঠিক কইছো। আইজ আর কেউ নাই। আল্লায় দিলে কেউরে দেখা যার না গাঁও দেশো, যাইগি অফিস করতাম পারমু শান্তিতে, বুঝছো নি? আসসালামু আলাইকুম মেম্বার সাব। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। মেম্বার সাব, আপনারে পাইয়া তো খুব ভালা অইছে। আপনার কাছে একটা কমপ্লেইন লইয়া আইছি। কিতা কমপ্লেইন রে আফজল? কছাইন দেখি। কিতা আর কইতাম মেম্বার সাব, গেছলাম এক ছোট লোকর বাড়ি। মাইজি, তুমি থামো, আমি কইরাম। বুঝলায় নি মেম্বার ভাই, গেছলাম না নি অউ ছোট লোক যে আমজাদ মিয়া, অউ বেটার বাড়ি। আন্ডারে তো অপমান করি বার করিয়া দিলাইছে। কিতা কইলায় মা ফুয়ায়? হ্যাঁ? আমজাদ মিয়া কিতা ছোট লোক নি? না, অউ কথা কইরাম কি, আন্ডার তো বর্তমানে নানি ট্রেডার আছে নানি। ই ট্রেডারে ছোট লোক কওয়া যায়। ও হুনো গো চাচি, তুমার ফুয়ায় কিতা কয়? ঠিক কথা কইছে আমার ফুয়ায়। চুপ কর বিয়াদব। এই, কিতা তান উপরে কমপ্লেইন? না, কমপ্লেইন অইলো গি অখানউ, তান যে এগু ফুড়ি আছে নানি। অউ ফুড়ির লাগি নানি, আমার লগে বিয়া দেওয়ার লাগি মাত লইয়া গেছলাম। তাইন আন্ডারে ছোট লোকর লাখান একেবারে অপমান করি বার করি দিছইন। ভালাউ করছইন, তুমাতানরে যেন মারছইন না, অখান শুকরিয়া করো। মেম্বার বেটা, এখন কিন্তু তুমি বেশি মাতিলিরায়, বেয়াদবি কার লগে কররায় চিনরায় নি? তুমারে চিনরাম গো, তুমি যে মন্তাজ চাচার বউ, মতই আর আফজলর মা যে চিনিয়ার। চিনছো নি মন্তাজ চাচারে? কিতা মনো করো মন্তাজ চাচারে? কিতা আর মনো করতাম, তাইন যেতা অতাউ আমি মনো কররাম। না, ই ঠিক আছে, তবে আগর কথা তুমি চিন্তা করো না মেম্বার। আমার বাবা মন্তাজ আলী অইলা গি বিজনেসম্যান। কিতার বিজনেসম্যান তাইন? তাইন অইলা গি ইন্টারন্যাশনাল বিজনেসম্যান। তাইন গাঁওয়ে গাঁওয়ে যাইন নানি, কদিন পরে পরে, একদিন এক গাঁওয়ে যাইন নানি। গিয়া যত টেকা পয়সা লইয়া আইন। অইলা গি ঘর দুয়ার খান তে তুলতা পারছি না। চিন্তা করিও না, ই একবারে সব টেকা দলা করিয়া নানি, ই এক লগে চাইর তালা বিল্ডিং করমু আন্ডা। আচ্ছা, আচ্ছা। কইও তুমার বিজনেসম্যান অকলরে কুনুখানো বান খাইলে মেম্বাররে আর ডাকতা না। ডাকমু, 100 বার ডাকমু। মেম্বার অইলা গি জনগণর কামলা। যে যেবায় ডাকবো তুমি অবায়দি যাইতে অইবায়। ডাকমু, সব আইন কানুন আন্ডা জানি। ওই, ওই, আমার এগু ল কলেজর ছাত্র। Law college? ই কিতা কও? ই কথা তো তুমার মুখেদি বার অইবার কথা নায়। তুমি তো পড়ালেখাও জানো না, ল কলেজর মাত মাতরায় নি। বাবারে ভাইরে, পয়সা কড়ি যুদি থাকে নানি, যে কুনু মানষর নানি বিদ্যা শক্তি বাড়ি যায়। ওই, ওই, দেখো চাইয়া, সোনা দানা আমরা কম আছে নি? আন্ডা সব সময় সোনা দানা পিন্দি। আমরা আছে। টেকা থাকলে নানি, আসমানো যাওয়া যায়। বাঘর চউখ কিনতে মিলে। বাহ, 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 বাহ। দেখো তারার মাত কথা মায় আর পুতর। কি সোনা গয়না দেখাইয়া, সম্পদর তারার অভাব নাই। বাহ, আমি অখন আর যাইয়ার গি, তুমরার মাত হুনিয়ার না। অখন তো যাইবায়উ, আন্ডা মা বাবার লগে কথা বার্তা পারতায়উ না। একটা জিনিস মনো রাখিও, তুমি যুদি পাঁচটা ভোট পাইয়া মেম্বার অইয়া পাস অও, তে আমি ছয় ক্লাস পড়িয়া শিক্ষিত অইছি। আর তুমি যুদি মনো করো 10টা ভোট পাইয়া নানি পাস করো নানি, তে আমি ক্লাস 11টা পাইয়া তুমার উপরে দিয়া আছি। অখন খালি আলতু ফালতু মাতিস না। তুই কুনুদিন স্কুল মাদ্রাসার ধারিত গেছত নি? গেছি না, অখন যাইমু, টেকা পয়সার অভাব আছে নি? তে যাইতে যখন আমার লাখান মেম্বার অইয়া দেখাইস পাস করিয়া যাই আর কি। ও বাবা, তুমি এখন তো যাইবা, মেম্বার পাররা না কথা দিয়া, তার লাগি যাইরা গি এখন। তুমার ফুয়া বেশি শিক্ষিত, তারে মেম্বারি পড়াইয়া, মেম্বারি পাস করাও, জনগণর সেবা করুক, যাই আর কি। কিতা মনো করছো? আমি তুমার লাখান মেম্বার অইতাম না। আমি আফজল, দেখছস নি, মেম্বারও পারছে না আমরার লগে। তাতে না, কথা কইয়া। আমি এমপি, মন্ত্রী, চেয়ারম্যান অইমু। হ্যাঁ, যাই গি, বাড়ি। তার লাখান মেম্বার। আরে ভাই, মনির চাচার কাছে টেকা থইছিলাম 10,000, অখন তাই লইয়াই যায়। মনির চাচা বাড়িত নি বা? ও মনির চাচা। ও ভাই, বাইরে একটু দরকার আছে। ইয়াল্লা, বাতিজা, কিতা কররায়? দরকার নি বেটা, আনটাইমে আইলে। ও, দরকার তো কিছু আছিল বা। কোন চাই? টেকা 10,000 দিছিলাম, কিন্তু আমার দরকার আছে, দেওয়ার কথা নাই। না বেটা, আজকে কিওর দেওয়ার কথা? তুই বলে 2-3 দিন বাদে নিমুনে চাচা, না, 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 কিতা বাবা, আমি তো বললাম আজকে আমার দরকার। না রে বাবা, তুই জেলে মাতিস না, তুই বলে 2-3 দিন বাদে, আমি এক কামে লাগাই। ওই দেখা, যখন তো বিপদে পড়ে যাবো, আমার টেকা দরকার। আরে বাবা, এটা কিলান তুমরারে বুঝাইতাম রে হুনো। চাচার ঘরো থইছলায় তুমার টেকা। ইগুইন পাইয়া নানি চাচায় নানি আজকে এক চান্সে 15 লাখ টেকার ব্যবসা করি লাইছে, বুঝছো নি? ওই। তুমার উপরে জিকা নাইলে তুমার চাচা। ওই, ওই, ঠিক আছে। ওই রে বাবা, তুমরা আরো টেকাগুন নানি একটা সপ্তাহ পরে নেও বেটা। ওই, দিলাইমু চাচা। এক সপ্তাহ খানি, 15 দিন। না, 15 দিন করে আগে দিলাই। ও চাচা, তুমারে যে 15 দিনর সময় আমি দিতাম, তুই আমার লাভ কিতা? লাভ আছে বেটাইন, তুমরা দুইগুর লাগি আমি সব সময় চিন্তা করি। আমি তো বুঝছি, তুমরা দুইওগুয়ে কুনু কাম কাজ করতায় পারো না, বেকার লাউটার এখান সারাটা দিন চক্কর দেও, বুঝছো নি? চাচায় নানি 15 লাখ টেকা পাইয়া যে ব্যবসা করবো, ব্যবসার মাঝে আনি তারে রাখমু আনি manager, first manager. আর আমার অউ ভাতিজা, ইগুর তো একটু পড়ালেখা কম, ইগুরে রাখমু আনি সেকেন্ড ম্যানেজার। তুই অগুরে কইবে আর হগুয়ে হগুরে কইবো। অলা serial by serial তুমরার কামো লাগাইয়া দিমু চাচার অফিসো। ও চাচা, এ সময় আবার চাকর বাকর লাখান ব্যবহার করতায় নায়। না বে, চাকর বাকর লাখান ব্যবহার করতা কেনে? তাইন আমরার নিজর চাচা, আমরার লগে ভাতিজা লাখান ব্যবহার করবা। কিতা মাতো রে বা, ভাতিজাইন রে বা, এ বেটাইন। ই সময় তুমরা ভাতিজা উতিজা কিচ্ছু নায়, আমার লগর নানি পার্টনার থাকবায়, বুঝছো নি? তুমরা তো ইলান থাকতায় না, আমিও ইলান থাকতাম না। আমি তো একবারে হামাই গেছি। আর যখন ব্যবসা শুরু করলে পুরা হামাই যাইমু, কুট লাগাইমু, তুমরা লাগাইবায় কুট, কালা কালা সানগ্লাস, বুঝছস নাকি? এর বাদে সে বুট লাগাইমু, টাই লাগাইমু, লাগাইয়া আমরা ব্যবসা করমু একলগে, সহকর্মী। আসলে তো, ও চাচা, হ্যাঁ। এই বেশ কোন দিকে চলে এবার? আরে বাবা রে, ও 15 লাখ টাকার বাতাস পাওয়ার বার্তা কি, বুঝছো নি? এ চাচা, তে ইগুন তুমি মিলাইলায় কইছো না বা? মিলাইতাম আর কই থাকি। হুনো, প্যান্ট কিন্তু কামার নায়। প্যান্ট অইছে কি শামসুলর, হে বিদেশ থাকি আইতে লইয়া আইছে, বুঝছো নি? আর শার্ট অইলে বসন্তর, তার হউর বাড়ি আল্লায় দিছলা। দেখো সাহেবলা, বন্ধ করতায় নি। ছি, শরম লজ্জা কুন্তা নাই, ই কওয়া আরম্ভ করলা। ইয়াল্লা, ইয়াল্লা, ইতা আমার গুষ্টির ভাই ভাতিজা, ইতা তার কইতা নায়। ইতা কইতা নায় রে, করতল, তুমরা বুঝিলা। তুমরা কিতা কইবায় নি গাও? সব তাহলে কই ইতা কই। চিল্লাইও না, আমারে মাততে দেও, দোষ বেশি মাত। বাবা, খুশি, আমরা নিজর মানুষ গো। ওই। আমরা তুমরার বেটা ভাতিজা গো, আমরা কইতা শরম না। আরে বাবা রে বাবা, সবটা তো কওয়া যায় না। ইতা কইতা নায়, তুই চিনস না নি, তারা বাপরে চিনস না নি, কত ভালা মানুষ আছলা। বাবার লগে যে আগে আইয়া চাও খাইতা সকালে বি। আলাউদ্দিন ভাইর ফুয়া। ও আচ্ছা, আর ওগু রহমত ভাইর ফুয়া। ও আচ্ছা, তার বাপ, আচ্ছা। তোমার তো বাপ নাই। তার বাপ আবার আছে। চিনছে না, চিনছে না। তো ভালা অইছে ভাইসাব, তারা আমরার নিজর আছে, লগে রাখি দিও। ওই গো বইন, আমিও অখান চিন্তা করছি, বুঝছস নি? ওই তার নিজর গুষ্টির আছে, তার লগে রাখলে আনি ব্যবসার মাঝে ইতা বুঝবা, বুঝছস নি? নিজর মানষে মারতো না। আচ্ছা, আমি বাইরে থাকি আই, তুমরা ঘরো যাও, তুমি আমার সাথে যাও। আচ্ছা। আচ্ছা, যা, সীতাই যা। আবার পরামর্শ করতে অইবো গিয়া হরিয়া। 15 লাখ টেকা দি কিলান কিতা করা যায়, না করা যায়, বুঝছো? ধরো। আচ্ছা, যাও, ঘরো যাও। মাথা বন্ধ কর রায় না। ইয়াল্লা, যা। ও, অনেক, এক কাম। ইবাদি রহমতর দোকানো চা খাইতাম না, ইগুর দোকানো চা মজা নাই। আইনুল মামুর দোকানো চা খাই। চলো। হায় রে বাবা রে, চা এক কাপ খাওয়ালাই অত দূর অই যাইতাম। আরে বাবা রে, ইখানো খালি নগদ পয়সা দেওয়া লাগবে, ইখানো বাকি মারি যাই, বুঝছেন? ও চাচা, চা খাইমু নে, ঠিক আছে, সমস্যা নাই, যে লই যাই খাইমু নে। কিন্তু অত টেকা পাইলা কই? ইতা ইখানো মাতা যাইতো নায়, বুঝছেন নি? ওয়ালের খানা চাই, ওখানো গিয়া মাতি। আচ্ছা। আইও, আইও, লগে আইও, লেট করিও না, আইও। কাজলি, এ কাজলি। আইছো নি? ও ভাই, আইছি, আল্লাহ মালিক। আইছো নি বাবা? ও। আরে, ইয়ো কিতা করতে আরে, তুমি আন্ডারে তো ছোট লোক বেটা করে অপমান করি লই যাবা করিয়া। ছোট লোক কি গে রে? কি গো, আবার তো আমজাদ মিয়া। কত বড় ছোট লোক? কিতা করছে? কিতা করছে না ওখান গো? গেছলাম আমার লাগি বিয়ার মাত লইয়া বেটার ফুরির লগে। ইয়া মাবুদ রে জুনাই, এমন অপমান করিয়া দিছে আন্ডারে বা করিয়া বেটায়। কত বড় সাহস তার। হে মন্তাজ আলীর ফুয়ারে অপমান করিয়া দিলাইছা, তুই ছোট লোক কইলে কেনে? তে কইতাম না, কিতা করতাম? তোমার আর আমার বড় ভাইর যে গেটআপ রে জুনাই। ই তুলনায় তো বেটা আস্তা একটা ছোট লোক। আস্তা একটা ছোট লোক। মন্তাজ আলী আজই 10,000 টেকা রুজি করিয়া আইছে, নানি রে? ওই, ওই, টেকা, টেকা, খালি লাখ লাখ টেকা। এই, তোরে যেন ছোট লোক কইলো, তুই উত্তর দিতে পারছস না? আমিও কইতে কিতা কম কইছি নি বড় ভাইসাব? আমি ওলা পর্যন্ত কইছি। তোমার যারা সম্পত্তি বেশি অত টেকা অইতো না, আমার বাবার চশমার যে দাম। ইখান আবার হাছা কইছস, বাবার চশমার যে দাম, ইতা হকল বেটা ইউজ করতা পারতা নায়। বাবার চশমা অইলো কি মেড ইন কুলুশিয়া। আর খালি তো চশমার কথা কইলায়, মে বাবার কোটি পাঞ্জাবির কথা কইলায় না। ও বাবা, কোটি আর পাঞ্জাবির কথা মনো অইছে না, চশমার কথা মনো অইছে, চশমার কথা আমি কইয়া আইছি। তোর ইতা কিবা মনো অইলো না? এ বেটি কিতার লাগি লাগি আছি? তুই কইতে পারলে না নি উঙ্গা ড্রেসর ফুরি? বাবা, ও বেটির কারণে তো আমরা আগুয়াইতাম পারাম না। এ বেটা, কইয়া আইছি না নি, মেম্বাররে আমি দেখাইয়া আইছি বুলে, যা তা সোনা দানা আমরার আছে, তা তোমার কুন্তাও নাই। কিতা দেখাইয়া আইছস? সেফা মুখখান দেখাইছস না তুই? না বা, সেফা মুখ তো দেখাইছইন, সোনা দানা দেখাইছইন। আর মেম্বারে দেখাইছে, আংটি উংটি সোনা উনা। ও মেম্বারে করে অপমান করি লইছে বাবা। সে যে না, অপমান করুক, অপমান করলে এর জবাব মন্তাজ আলী করলে, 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 করলে। না বা, মেম্বারে আন্ডা অপমান করি লইছে। চিন্তা করছিস না। আন্ডা যে বড় লোক, কইছে ঘর দুয়ার ভাঙ্গি দিতে পারে, অইলে এক লগে বিল্ডিং চাইর তলা তুললি। ভাই, দেখরা নি রে, মন্টু। আমার বিচি তো আরো ডাকবে। বিচি নায় বা ফুয়া। আরে বাবা, অউ ফুয়ার নামও বিচি, বিচির নামও ফুয়া। কাজলি, কিতা রান্ধিছো? কচু রানছি হুটকি দিয়া, আর হাতকরা দি ডাইল রানছি। দূর বেটি, আস্তে কও, আমরা বড় লোক মানুষ, ওটা কচু আর ডাইল দিলে তা যায় না, হ্যাঁ? দূর উঙ্গা মাখালর ফুড়ি, রানছো তো বালা, জুরে গো গানি লাগে নি। আর হাতকরা কচু ইটা সিলেটির, বুঝছো নি, প্রিয় খাবার। তার বাদে একটু আস্তে কইও, কারণ কুটে কুটে লন্ডনি লাগে নি। ওই, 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 আমরার ফ্যামিলি অখন বড় ফ্যামিলি, একবারে কিতা কয়, ঐতিহ্যবাহী না নি কিতা ফ্যামিলি ওটা। আচ্ছা। তুমি কইবায়, বাবা, বাবা, বাবা। মাইজে কইবায় রে chicken fry, mutton fry, আঁস ফ্রাই, মুরগ ফ্রাই, ওটা কইবায়। ওই, ওই। ডিম ফ্রাই কইবায়। ও, হকলতা ফ্রাই, খাসনা চুপলা ফ্রাই। এবারে খাসি বিরিয়ানি কইবায় না নি, এবারে কাওয়া বিরিয়ানি কইবায়, ওটা সবতা কইবায়। ওই। আচ্ছা রে বা, আস্তে আস্তে হিকি, বাদে সকলতার নাম কইমু, সবতা তো অখন মুখে দি আইতো না। ওগো মাইজি, তুমি আইতো না কইলে অইতো না। তুমি লাই কিতা ঘরর মূল খুঁটি, আইতে অইবো। ওই, ওই, মাইজি লাগি ঘরর অইলো গিয়া মেইন খুঁটি গো মাইজি। আল্লাহ, ধাক্কা মারিস না, ভাঙ্গিলিবে, এখানো বিল্ডিং বানাইছি না, ইটা কিতা আল্লাহ, ধাক্কা ধাক্কি কেনে করিস? কিরে বাবা, আমার কথা আমার তার বাপর লাখান মুখ দিবে টাকরি দে। ওই মাতরাম আমি। ওই। আমি তো মেম্বার ইউনিয়নের ধাক্কা মারি আইছি, চাইরতলা বিল্ডিং করি লইমু। শাবাশ বেটা। মান সম্মান যাইবো কি, তুমি ফট করে চাইরতলা বিল্ডিং করো। আচ্ছা, যাও গিয়া, বাড়িত চলো গিয়া, বাড়িত চলো গিয়া। আচ্ছা, যাও, যাও, মাংস দি খাইতা, সাবন দি আত ধুইও, যাও রে, বুঝ। ওই, বাবা। ও, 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 বুঝলাম না, বেসিন মেসিন নাই তো, গোড়ায় বউলা দিল। আন্ডা বেম্মা দেখুন, বেসিন আর উস্তাদ না, যাও, উস্তাদ না। বাবা, তোমারে সুন্দর এক বুড়ি বিয়া করাইমু, গান গাইবায়, আসমানে যাইও না রে বন্ধু, সইতে পারবো না, ও তুমি পাতালে যাইও না রে বন্ধু, ধরতে পারবো না, তুমি বুকের ভিতর রইও রে বন্ধু, বুকের ভিতর রইও। সুখ দুঃখের কথা গিয়া ভিতরে কইও। কি গিয়া না, না, বুঝ, কার লগে সুখ দুঃখের কথা রে, পট পড়িয়া। যা, আর মানে যাই, যা, নাট বল্টু, নাট বল্টু, তুই তো নাট বল্টু।